stand a chance of예요. 여러분들 이거 꼭 알아두세요. 찬스가 가능성의 뜻이 있습니다. 동그라미 치세요. 찬스는 기회 말고 기회는 우리한테 또 가능성을 주는 거죠. 그래서 가능성이라는 뜻이 있습니다. Do you think 네가 생각하고 있냐? 너가 생각하기에 this team, 이 팀이 stand a chance of winning 이길 가능성이 있냐는 거죠. The championship. 선수권 대회를 우리가 이제 챔피언십이라고 하죠. 그래서 선수권 대회에서 승리할 가능성이 있다고 생각하냐? Stand a chance of 뭐말 가능성이 있다라는 뜻입니다. Chance에는 무슨 뜻이 있다? 가능성이라는 뜻이 있어요. 주의하시고요. 자, 우리 스탠드 시리즈 좀 배워보고 갈게요. Stop by, come by, drop by, swing by. By는 옆에 들르다, 들르다, 옆에란 뜻이 있어요. Stand by도 마찬가지입니다. 옆에 서 있는 거니까. 대기하다 또는 누구 옆에 서 있다라는 것은 그 사람을 지지하는 거죠. 그래서 지지하다의 뜻도 있습니다. He mistakenly believed 요 그가 잘못 믿고 있어요. His family would stand by him. 그의 가족이 자기를 지지해 줄 것이라고 잘못 믿고 있다죠. 대기하다, 지지하다. 지지하다의 뜻이 있고요. 자, crown stand for loyal dignity죠. 여러분들 crown이 왕관이죠. 왕관은 stand for 상징한다. Royal dignity 어떤 왕의 위엄을 상징이다. Stand for 하면은 상징하다 라는 뜻이 있어요. 근데 행운의 네잎클로버는 stand for lucky good luck이죠. Good luck. Stand for 하면은 상징하다. 아까 symbolize로 좀 바꿀 수 있어요. Symbol 상징. 상징하다 할 때는 stand for symbolize로 쓰시면 되고요. 기본적으로 이제 stand for에도 지지하다의 뜻이 있습니다. 그 다음에 나타내다도 되죠. 나타내다. Stand for 나타내다. 상징하다 할 때 represent 기억하시면 되겠네요. 자, 근데 stand up for 하면은 무엇을 옹호하다 라는 뜻입니다. You must stand up for your right. 당신은 반드시 당신의 권리를 stand up for, 옹호해야 한다 라는 거고요. 자, 그래서 stand up for 하면은 지지하다, 옹호하다, defend나 support가 됩니다. 그래서 지지하다, 옹호하다 챙겨주시고요. Down the street with your red lips and funky beat. You better hold your head up to the sky. I'm gonna roll with you till the day I die.